장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 필요 도구, 작은 드라이버 세트, 에어 블로어 또는 압축 공기, 청소용 브러쉬, 마이크로파이버 천, 샵사인 단계 1, 전원 차단. 우선 델 P25G 노트북의 전원을 끄고 전원 어댑터를 분리합니다. 안전을 위해 배터리를 분리하는 것도 좋습니다. 샵사인 단계 2, 후면 패널 제거. 작은 드라이버를 사용하여 후면 패널의 나사를 제거합니다. 나사를 잘 보관하세요. 후면 패널을 조심스럽게 드러내어 내부 구성 요소에 접근합니다. 샵사인 단계 3, 펜 위치 확인. 펜은 CPU와 GPU 근처에 위치해 있습니다. 펜의 먼지와 이물질을 확인합니다. 이때 만약 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 샵사인 단계 4, 펜 청소. 에어 블로어를 사용하여 펜의 먼지를 제거합니다. 이때 펜의 날개를 손으로 막지 않도록 주의하세요. 먼지가 제거된 후 청소용 브러쉬로 남아있는 먼지를 부드럽게 털어냅니다. 샵사인 단계 5, 추가 청소. 펜 주변의 다른 부품들도 청소합니다. 마이크로파이버 천을 사용하여 내부의 먼지와 이물질을 닦아냅니다. 이 작업을 통해 시스템의 전반적인 성능이 향상됩니다. 샵사인 단계 6, 조립. 모든 부품을 원래 위치에 다시 장착합니다. 후면 패널을 조심스럽게 닫고 나사를 다시 조여줍니다. 이때 수리 전 견적을 받기 위해 전문가와 상담하는 것도 좋은 방법입니다. 샵사인 단계 7, 전원 연결 및 테스트. 전원 어댑터와 배터리를 다시 연결한 후 노트북을 켜고 펜이 정상적으로 작동하는지 확인합니다. 소음이나 진동이 없으면 청소가 성공적으로 완료된 것입니다. 이제 델 P25G의 펜이 깨끗해졌습니다. 앞으로도 정기적으로 청소해주는 것이 좋습니다. 만약 기술적인 문제가 발생하면 전화 없음, 이동 없음 서비스를 통해 저희에게 연락해주세요. 전문 진단 후 필요한 수리를 진행할 수 있습니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.